통돌이 가마 기계에서 통삼겹살이 연실 빙글빙글 돌면서 익어가고 있습니다. 오, 멋지네요. 여기 보면은 숯불은 어느 정도 피고 있는지, 예, 참숯불로 지금 보락보락 열기가 올라오고 있네요. 멋집니다. 자, 여기는 또 이쪽에서도 지금 사과나무 장작을 넣고 있네요. 사과나무가 참나무 장작보다 더 훨씬 좋다고 그러는데, 멋집니다. 참숯에다가 사과나무 장작불, 그리고 통삼겹살이 들어가고 있습니다. 이게 1시간 20분에서 2시간 굽는다 그랬죠? 와, 뚜껑 닫으시네요. 예, 닫으시고요. 이 소리가 또 장난이 아니네요. 참숯불, 우와, 사과나무 장작.